그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 그리스도를 아는 당신은 최고의 축복을 받았습니다. キリストを知るあなたは最高に祝福されました。 주님의 은혜로 멕시코 선교 2주간을 마치고 돌아왔습니다. 主の恵みで2週間のメキシコ選挙を終えて帰ってまいりました。 세계 교회의 특징이 뭐냐? 왕이신 그리스도만 목사님이나 성도들이 모르고 있습니다. 今世界教会の特徴として王であるキリストだけを教会の牧師方や生徒方が知らないでいます。 그걸 몰라서 문제가 온다는 것을 모르고 있는 것이 더 큰 문제입니다. そしてより大きな問題は問題の原因が王であるキリストを知らないことであるということが分かっていないことです。 그래서 우리 교회는 창세기부터 지금 매 곳마다 66권을 창세기 3장 15절의 그 언약으로 보고 설교를 하고 있습니다. そこで我々福音宣教協会はこの王であるキリストを創世記から始めて毎週聖書の一巻ずつを見ています。 이 본문의 말씀은 모세가 모압강에서 이스라엘 백성들에게 한 설교 세 편의 기록이 바로 신명기입니다. 今日見た新明記ですが、この新明記というのはモーセがモアブの荒野でイスラエルの民たちに3回にわたって行った説教の内容です。 이제 이스라엘 백성들이 가나안 땅에 들어가면 되는데 정탐꾼들의 불신앙에 의해서 들어갈 수 없다고 생각했던 것입니다. イスラエルの民たちがカナンの地に入ればよかったのですが、偵察隊の報告を聞いて自分たちは入れないと不信仰しました。 사탄은 이게 두려움을 줍니다. サタンは恐れさせます。 눈에 안 보이는 하나님, 나와 함께하는 하나님은 안 보이고 현실만 크게 보입니다. 私と共にいる神様は全く見えないで現実ばかりが大きく見えます。 그래가지고 불신앙을 하게 합니다. そのようにして不信仰をさせます。 죽음을 두려워하게 해요. 死を恐れさせます。 그래가지고 불신앙을 했습니다. 結果イスラエルは不信仰しました。 그래서 하나님께서는 자, 너희들이 40일 동안 정탐했는데 불신앙했는데 그것을 계산해서 40년 동안 광야에서 이제 20세 이상 사람들은 다 죽을 때까지 들어갈 수 없다 이렇게 말씀했어요. それで神様はこう言われました。あなたたちが偵察した40日、この1日を1年として40年間あなたたちは荒野をさまよう。そして今この時点で20歳以上の者はカナンの地に入ることはできないと言われました。 그래서 40년 동안 광야에서 그렇게 돌아다니면서 고통을 당하다가 사람들이 다 죽었습니다. それで40年間何の意味もないまま荒野をさまよって、その時点で20歳以上だった者はみんな死んでいきました。 그리고 이제 20세 이상 사람들은 다 죽은 뒤에 이제 이렇게 모세를 통해서 하나님 설교를 하도록 하신 겁니다. 20歳以上だった者はみんな死に新しく世代交代したときに神様はモーセを通してこう言われたわけです。 예, 20세 미만이었던 사람들이기 때문에 이 신의 산에서 받은 율법이라든가 이런 걸 잘 잃어버렸습니다. 今のイスラエルの民たちはその時に20歳未満だったものでしたので、その前にモーセがシナイ山から述べ伝えた律法などはよく分かりません。 그리고 새로 광야에서 태어난 사람들이란 말이죠. またこの今の人たちというのは荒野で生まれた新しい世代であるわけで 그래서 す。 새로운 세대들에게 이 가나안 땅에 가서 어떻게 살 것인가라는 내용을 전달하는 것입니다. この新世代にカナンの地でどのように生活すべきなのかを今モーセは述べ伝えています。 이게 오늘 나온 내용의 말씀입니다. それが今日の本文の箇所です。 이 유대인들은요, 창세기부터 이 신명기 5권을 아주 중요시 여깁니다. ユダヤ人は創世記から新明記までのこの5巻をとても重要視しています。 그걸 모세 오서라고도 합니다. これはモーセ5書とも言いま 또는 す。 토라라고 합니다. あるいはトーラーとも言います。 그걸 열심히 읽습니다. このトーラーを熱心に読みます。 근데 그 중에서도 오늘 본문에 나와 있는 내용을 더 열심히 읽습니다. そしてその中でも今日の本文の内容はもっと熱心に読んでいます。 그걸 쇠마라고 해요. これを特にシェーマーと言います。 들으라 이스라엘 백성들아 들으라 이런 뜻입니다. シェーマーというのは聞きなさいということです。聞きなさいイスラエル。 이 말씀을 잘 듣고 그렇게 행하라 이 말이죠. この御言葉をよく聞いてそれを守り行いなさいということです。 그것을요 기록해가지고 팔뚝에 매도록 했습니다. これを書き記して手首に結びつけるようにしています。 또 써가지고 이마에다 붙이기도 했어요. また紙に書いたものを小箱の中に入れて額の上につけたりしてい 또 ます。 문설주에다가도 붙이라고 했어요. また家の門柱と門に書き記しなさい。 그래서 이스라엘 가면 이런 걸 팝니다. ですからイスラエルに行くとこういったものを売っています。 이게 뭐냐면 이 안에 이 말씀을 써가지고
이마에 붙이고 다녀요. 今私が手に持っているもの、この小箱の中にこのシェーマの御言葉を書いて額にくくりつけるんです。 해가지고 이마에다 붙이고 다니고요. これをこうやって額につけてるんですね。 그리고 이 글씨를 써가지고 이게 팔뚝에 감고 다녀요. そしてこの長い革紐のところには聖書の箇所を書いて手首に巻きつけるんです。 지금도 팔고 있어요 이게. 今もこれが売られています。 무슨 이 속에 뭘 넣냐면은 말씀을 넣는 거예요. この小箱の中に今の聖書箇所を書いて入れるんですね。 그래서 이마에다 붙이고 다녀요. 額につけます。 그리고 틈틈이 열어서 읽는 거예요. そして時間があるたびに小箱から取り出して読むんです。 또 여기다 글씨 써가지고 팔뚝 감고 다녀요. そしてこの革紐のところに文字を刻みつけて手首に巻きつけています。 계속 암송한 거예요. ずっと暗唱するわけです。 그럼에도 불구하고 이스라엘 백성들이 역사에 보면 다 이 말씀을 어겼습니다. にもかかわらずイスラエルの民は歴史を見てみるとこの御言葉を忘れて守りを行いませんでした。 하나님만 사랑할 이스라엘 백성들이 우상을 다른 신들을 섬기다가 망했어요. あなたの神だけを愛しなさいと言われたイスラエルの民たちが他の偶像崇拝をして滅んでしまいまし 이 た。 말씀을 계속 후대에게 차세대에게 전달해야 하는데 그걸 하지 못했어요. この御言葉をあなたの子供たちによく教え込みなさいと言われたのにそれができませんでした。 왜 그랬을까요? なぜでしょうか。 마귀가 그런 겁니다. 悪魔が妨げます。 성경은 지금 그걸 말하는 거예요. 聖書はそれを明らかにしているのです。 왜 실패했느냐? どうしてイスラエルは失敗したんでしょうか。 왜 신앙생활이 안 되느냐? どうして信仰生活がうまくいかないんでしょ 아니, うか。 말씀을 지키면 축복을 받는데 御言葉を守り行えば祝福されるんですが、 모든 것을 응답받게 되는데 すべてに答えられるんですが、 못하도록 하는 존재가 있단 말이죠. それができないようにする存在がいるということで 그게 す。 마귀란 존재란 そ 말이에요. れが悪魔です。 사탄이란 존재란 거예요. サタンです。 이것을 성경은 폭로합니다. 聖書はこの存在を暴露しています。 아담에게 해와에게 이 뱀을 통해서 마귀가 접근해 왔습니다. サタンはアダムとエバに蛇を利用して近づきました。 선악과만 따먹지 않으면 모든 복을 다 계속 받게 돼 있어요. 彼らが善悪を知る木の実さえ取って食べなければ、すべての祝福を受け続けることができました。 아무 문제가 없는 거죠. 何の問題もない状態です。 다스로 정복하는 복을 받는 거죠. 従え支配する祝福を受け続けるわけです。 근데 마귀는 그걸 먹으라고 그랬어요. ですが悪魔はその木の実を取って食べなさい。 그걸 먹으면 지금 받는 축복 정도가 아니라 하나님이 된다는 거죠. 取って食べるその時、今あなたたちが受けているような祝福どころか、あなた方自身が神のようになるんだと言いまし 거짓말을 た。 한 거예요. 嘘を言ったわけです。 그래서 너무 그럴듯하게 あまりにもそれらしく 그렇게 넘어갈 수밖에 없었어요. 倒れるしかありませんでし 그래서 た。 따먹었습니다. 取って食べました。 그렇게 이와 같이 하나님 말씀을 어기도록 유혹을 하는 것이 존재가 사탄입니다. 同じように神様の御言葉を守らないように破るように誘惑する存在がサタンです。 그래서 이 이스라엘 백성들이 이 말씀들을 다 어겨서 멸망받았다. 結果イスラエルの民たちは御言葉をことごとく破ってしまい滅びてしまったわけです。 하나님 백성이 말씀을 지키면 축복을 받는데 다 어겨가지고 바벨론에 포로되고 속국되고 말았다. 로마에 속국되고 말았다는 것이 구약 성경의 얘기입니다. 神様の民が御言葉を守り行えれば祝福されるんですが、ことごとく破ってしまったのでバビロン帝国の捕囚になったりローマ帝国の属国になったり、それが旧約聖書の内容です。 우리가 구약 성경을 읽어보면 참 이스라엘 백성들 참 너무너무 하지 않느냐라는 정도로 한탄스러운 내용이 많이 나와요. 皆さん旧約聖書を読んでいるとイスラエルの民たちがあまりにも情けなく思うくらいに嘆かわしい場面がよく出てきます。 왜 저렇게 자꾸 죄를 범할까? なんでこんなにも罪を犯してしまうのか。 그렇게 혼나놓고 우상숭배하다가 혼나놓고 또 왜 저럴까? あんなに偶像崇拝してひどい目にあったのになんでまたすぐ忘れて偶像崇拝してしまうのか。 뭐 성경 읽어보면 도저히 참 이해가 안 되는 내용들이에요. 聖書を読んでいると本当に理解しがたい時すらあります。 그게 왜 그럴까? なぜでしょうか。 사단이 존재하는 게 있습니다. サタンが存在しているからです。 사단의 존재는 철두철미하게 그렇게 실패를 시킵니다. サタンは私たちを徹底的に失敗させます。 심지어 다윗이라는 인물, 최고의 구약 성경에서 최고의 믿음 좋은 사람이 다윗입니다. しまいには皆さん旧約聖書で一番素晴らしい信仰を持っているのがダビデです。 모델 중에 모델이에요. モデルの中のモデルです。 하나님을 사랑해서 성전도 지려고 다 준비해놨어요. 神様を愛するあまり神殿建築のために全てを備えました。 근데 그 아들 솔로몬이 우상숭배에다가 나라를 망쳐놨어요. しかしその息子のソロモンが偶像崇拝をして国をめちゃくちゃにしてしまいました。 왜 다윗이 교육을 잘못시켰을까? どうしてダビデは子供の教育に失敗したん 왜 だろう。 후대에게 복음을 못 전했을까? どうして自分の次世代に福音を伝えられなかったんだろう。 그런 생각도 해볼 수 있어요. このように考えてしまうかもしれません。 왜 그렇습니까? なぜでしょうか。
사탄의 역사입니다. サタンの仕業です。 사탄이 역사하면은 어쩔 수 없어요. サタンが働いてしまうとどうすることもできませ 또 ん。 다윗 다음으로 아주 믿음이 좋은 왕이 히스기야 ま 왕이었습니다. た旧約聖書でダビデの次に素晴らしい信仰を持っていたのがヒゼキヤです。 그 왕의 아들이 므낫세입니다. このヒゼキヤ王の息子はマナセです。 그 므낫세 때문에 이스라엘이 바벨론의 포로가 됩니다. ですがこのマナセの時代にイスラエルはバビロン帝国の捕囚になってしまいます。 그 므낫세 때문에 このマナセのせいです。 하나님이 므낫세가 너무나도 우상 숭배를 하니까 이제 므낫세 때문에 네가 그렇게 우상 숭배이기 때문에 70년 동안 바벨론의 포로가 되게 할 것이다 이렇게 말씀합니다. 神様はマナセがあまりにも偶像崇拝するので、お前の偶像崇拝のためにイスラエルの民は70年間バビロンの捕囚になると言われました。 도대체 이해가 안 가는 얘기예요. 全く理解しがたいわけです。 그게 바로 이유가 성경에는 사탄이 있다는 것을 말하는 것입니다. その理由を聖書は語っています。サタンの仕業であることを明らかにしています。 지금 많은 사람들이 그 존재를 모릅니다. 今多くの人たちがサタンの存在を認識していません。 그 존재에 의해서 속고 멸망받고 있습니다. 多くの人々がサタンに騙されて滅びています。 이번에 그 교토 애니메이션 사건 정말 있어서는 안 되는 그런 비극이 일어났어요. この度、京アニ放火事件、本当にあってはならない事件が起こってしまいました。 왜 그렇습니까? なぜでしょう。 귀신이 들어와서 그런 거예요. 悪霊が働くからです。 일본에 대개 일어나는 큰 사건들 보면 전부 귀신이 이 사람을 통해서 한 일들입니다. 本当に日本で起こっている大事件、悪霊が人々にさせて起こしている事件です。 근데 그걸 경찰도 모르죠. しかしこれは警察も分かりません。 뭐 어떤 교육가도 모릅니다. どの教育家も原因が分かりませ 그리고 ん。 계속 그런 일들이 반복되는 거예요. ですから同じような問題が繰り返されてしまうわけです。 교회도 잘 몰라요. 教会もよく分かっていません。 마귀가 있다는 것도 몰라요. 悪魔が存在していることも分かりません。 마귀 때문에 문제가 오고 있다는 것도 몰라요. 悪魔のせいで問題が来ていることも分かっていません。 그러니까 계속 반복되는 거예요. ですから何度も何度も繰り返されるわけです。 뭐 한 달 전에 그 또 등교 학교 가는 학생들에게 그렇게 무차별하게 또 그런 죽이는 사건이 있었어요. また1ヶ月近く前に川崎市で登校中の学生たちを無差別に殺した殺傷事件がありました。 그리고 자기도 자살하고. そして自分も自殺して、 왜 그랬습니까? なぜでしょうか。 귀신이 하는 거예요. サタンがさせるわけです。 왜 그 귀신이 그렇게 하게 됐습니까? どうしてサタンがこのようにさせるんでしょうか。 분명히 그 집안에 그 사람들의 부모들이 우상숭배 열심히 했을 거예요. 間違いなくその家系は熱心に偶像崇拝したことでしょう。 귀신을 섬겼단 말이에요. 悪霊を拝んだわけです。 하나님은 안 섬기고 귀신을 열심히 섬기는 거예요. 神様を拝むのではなくて悪霊をサタンを熱心に拝むわけです。 하나님은 진짜 믿으면 축복받는다는 것을 알지 못하고 믿음을 믿을수록 망하는 우상은 열심히 믿는단 말이죠. 本当の神様、本当に信じると祝福される本当の神様は信じないで、信じれば信じるほど災いが来てしまう悪霊を拝んでいたわけです。 왜 사람들이 믿으면 믿을수록 망하는 우상은 열심히 믿으면서 가르치지도 않았는데 열심히 믿으면서 진짜 하나님은 왜 안 믿느냐 이 말이죠. でもどうして人々が信じれば信じるほど滅びてしまう悪霊は一生懸命拝みながらも、教えられないでも自然に拝みながらも本当の神様は信じないのでしょうか。 사탄이 그렇게 하는 거예요. サタンの仕業です。 사탄은 속이는 자입니다. サタンは騙すものです。 거짓말쟁이에요. サタンは偽り者です。 멸망시키는 자란 말이에요. 滅ぼすものです。 살인자란 말이죠. また人殺しです。 인간을 자꾸 속이는 거예요. 人間をどんどん嘘をついて騙すわけです。 국가를 속입니다. 国を騙します。 민족을 속이고 民族を騙しま 개인을 す。 속이고 가정을 속이고 個人を騙して家庭を騙します。 그러니까 속수무책으로 당할 수밖에 없는 で 거예요. すからなすすべもなくやられるしかないわけです。 그걸 성경은 폭로를 합니다. サタンはこのことを暴露しています。 그래서 답이 없어요. です 인간에게. から人間にはこれに対抗する手立てはありません。 정치가 열심히 해도 안 된단 말이죠. 政治家が頑張っても変わりません。 뭐 오늘 선거 날이지만은 정치가 열심히 노력해도 사탄이 있다는 것도 모르고 사탄에 의해서 일어나는 일을 모르기 때문에 인간의 힘으로는 한계가 있습니다. 今日選挙の日ですが、政治家がこのサタンの存在をわからないので、サタンが与えるこの災いを人間の力ではどう頑張っても止めることができないわけで 또 す。 한국과 일본은 요즘 사이가 안 좋아요. また今、日韓関係が悪いです。 사탄이 있다는 걸 모르고 서로 사람끼리 미워하는 거예요. サタンがいるということはわからないで、お互い人間同士が憎んでしまうわけです。 가정도 그렇습니다. 家庭でもそうです。 부부가 서로 네 탓이다 내 탓이다 서로 싸우는 거예요. 夫婦が互いにあなたのせいだと言い合って争うわけです。 범인은 사탄인데 本当の犯人はサタンなのに、 사탄의 존재를 전혀 몰라요. サタンの存在を全く認識していません。 그래서 서로 미워하고 이혼도 하고 ですから互いに見えるものを憎んで離婚してしまったり、 문제의 범인은 사탄인데 問題の犯人はサタンなのに、
모든 신앙생활도 그렇습니다. 信仰生活でもそうです。 신앙생활 잘 안 되는 이유, 信仰生活がうまくいかない理由は 하나님이 잘 안 되게 합니까? 神様がそうさせているんでしょうか。 목사가 신앙생활 잘 안 되도록 기도합니까? 牧師が皆さんの信仰生活がうまくいかないように祈っているんでしょうか。 그럴 리가 없죠. そんなわけがないです。 하나님은 정말 신앙생활 잘하도록 축복하시고 목사는 기도하고 그래요. 神様は本当に皆さんの信仰生活が応えられるように祝福しておられますし、牧師は祈っております。 근데 누가 방해하냐 이 말이죠. なのに誰が妨げているんでしょうか。 범인은 사단이란 말이죠. 犯人はサタンです。 우리 사랑하는 성도들의 사업, 일 누가 방해합니까? 愛する生徒の皆さんの仕事、ビジネス、誰が妨げていますか。 하나님이 그럽니까? 神様がそうしていますか。 그러니까 사탄이 그런 걸 모르니까 하나님 때문에 하나님 원망, 목사님 때문에 막 그렇게 원망하게 되는 거예요. けれどもサタンの仕業だということに気づかないので、神様はどうしてこうなさるんだ、もう牧師はなんでこう言うんだと見えるものを疑ってしまうわけです。 그래서 자꾸 속는 거예요. 더. そうやってますます騙されてしまいます。 이것을 우리 성도들이 영적인 눈이 열려서 마귀라는 놈이구나 하는 걸 알아야 합니다. 生徒の皆さんの霊的な目が開かれて悪魔の仕業であることに気づくことを願います。 어떤 교회에서는요 목사님 마귀 새끼라고 해가지고 시험 들어가지고 교회 안 나온 사람도 있어요. ある教会ではこの牧師がこの悪魔の野郎と言ってでそれにつまずいて教会に来なくなった生徒がいらっしゃるそう 어떻게 です。 목사님 입에서 새끼란 말이 나왔냐고. 牧師の言葉から野郎なんて言葉が出てくるなんて。 그러면 목사님 저기 마귀님이라고 불러야 되는 で 거예요? は悪魔様とお呼びすべきでしょうか。 진짜 그 마귀는 계속 욕을 해야 합니다. もう悪魔は罵ってもいくら罵っても足りません。 하나님은요 마귀에 대해서 미움을 가진 사람을 사용해요. 神様は悪魔に対する敵意を持っているものを用いられます。 마귀란 존재를 보면은요 정말 싸우고 싶은 마음이 있는 사람을 축복하세요. 本当に悪魔に気づいてそれに対して戦おうという思いを持つものを用いられます。 하나님 그래야 하나님이 기뻐하세요. 私たちがそうなるときに神様は喜ばれます。 그런 우리 성도들이 되길 바랍니다. そのような生徒の皆さんになることを願います。 이게 그 눈이 열려야 한단 말이죠. 目が開かれないといけません。 그래야 승리합니다. その時に勝利します。 아담과 하와가 아들이 성경에 보면 3명이 있습니다. アダムとエバには3人の息子が聖書に出てきま 첫 す。 번째 아들이 가인이에요. その一番目がカインでした。 아마 가인이 임신됐을 때 하와가 마귀 말 듣고 사마나를 따먹었을 거예요. このカインを身ごもっていた時にエバはきっと善悪の木の実を取って食べてしまったでしょう。悪魔に騙されて。 이게 뱃속에 있는 애기도 마귀 말이 좋은 거였어요. ですからその時に身ごもっていたこの赤ちゃんも悪魔の言葉の方を聞いてしまうわけです。 그러니까 마귀의 종이 된 거예요. 結果悪魔のしもべになってしまいました。 이제 둘째 아들이 아벨이죠. 2番目がアベルです。 아벨은 이제 하와가 이 마귀에게 속았구나 이제 알았습니다. エバは自分が悪魔に騙されたことに気づきました。 그래서 이제 피의 제사를 드려야 하는구나. だから血の生贄を捧げないといけない。 창세 3장 15절 여자의 우선 이 언약을 붙잡고 피의 언약을 드려야 하는구나. 創世記3章15節の契約を掴んで血の生贄を捧げないといけない。 그렇지 않으면 마귀를 못 이기구나. そうじゃないと悪魔には勝てない。 이제 지식적으로 알았어요. でもこれは知識的な理解でした。 그래서 아벨한테 알려준 거예요. アベルにも教えたわけです。 너 피 제사를 드려라. 血の生贄を捧げなさい。 근데 지식적입니다. でも知識的です。 그러니까 아벨이 좋은 사람인데 신앙의 사람인데 가인에게 죽음을 당했어요. 結果アベルはいい人なんですが信仰の人だったんですがカインに殺されてしまいました。 그럼 하나님 자녀가 마귀한테 죽임을 당하는 것이 하나님이 원하시는 것입니까? 神様の子供が悪魔のしもべに殺されることを主は願っていたんでしょう 그건 か。 아니에요. 違います。 그래서 이제 그때 하와가 깨달은 거예요. この時エバは本当に悟ったわけです。 이렇게 마귀라는 놈은 나쁜 놈이구나. 悪魔というのはこんなに悪辣なのか。 자기 아들이 죽을 때부터 그때서 눈에서 정말 피눈물이 난 거죠. 自分の息子が殺された時にもう本当に血の涙を流すような敵意に燃えたわけです。 이 마귀, 이 나쁜 놈, この悪魔本当に悪いやつめ。 그놈을 이기는 길은 오직 피제사다. こいつに勝てるのはただ血の生贄だ 오직 けだ。 그리스도뿐이다. ただキリストだけだ。 그때 임신해서 난 게 셋이에요. その時に身ごもって生まれたのがセツです。 그때 셋은 어찌 마귀한테 집니까? セツはどうでしたか。悪魔に負けましたか。 안 지죠. 違います。 계속 응답받는 거죠. 答えられ続けました。 할렐루야. 여러분 마귀에 대해서 간을 가지합니다. 皆さん悪魔には情念を持ってください。 승리하시길 바랍니다. 勝利なさることを願います。 그래서 답이 창세 3장 15절이에요. だからこそ答えは創世記3章15節です。 그리스도가만이 답이란 말이죠. このキリストだけが唯一な勝利です。 내가 너로 여자와 원수가 되게 하고 私はお前と女との間に 내 후손과 여자의 후손과 원수가 되게 하리니 여자의 후손은 내 머리를 상하게 할 것이요 너는 그의 발꿈치를 상하게
할 것이라 하시고 またお前の子孫と女の子孫との間に敵意を置く。彼はお前の頭を踏み砕き、お前は彼のかかとに噛みつく。 예수 그리스도가 여자의 후손 오셔서 사탄의 머리를 깨뜨리겠다는 말씀이에요. イエス・キリストが女の子孫として来られてサタンの頭を踏み砕くということです。 그게 가장 중요한 성경의 말씀입니다. これが聖書の中で一番重要な箇所です。 가장 중요한 말씀이에요. 一番重要で何よりも重要な御言葉です。 그걸 설명하려고 성경을 기록했어요. この箇所を説明するために聖書全体は記録されました。 하나님의 목적이 거기 있습니다. 神様の目的です。 마귀를 멸하실 유일한 답이 그리스도뿐이다. 悪魔を滅ぼす唯一の答えはキリストのみである。 그것을 믿는 것이 성도예요. このことを信じる人が生徒です。 그러면 우리도 거기에 마귀에 대해서 미움을 갖고 そして私たちもサタンに敵意を持ち、 이걸 없애는 정말 군사로서 믿음의 신앙 사람이 되는 것이 하나님 뜻입니다. このサタンを打ち砕く信仰の人、信仰の兵士になることが神様の願いです。 그걸 잃어버리니까 이렇게 당하는 거예요. ですがこの契約を忘れてしまうとやられるわけです。 아무리 알고 뛰어도 이 사단을 이길 수가 없어요. いくら頑張っても力を尽くしても私たちではサタンに勝つことはできません。 어떤 사람 공부를 엄청 했는데 마귀에게 완전히 귀신이 들린 사람도 있어요. ある人は一生懸命勉強したのに完全に悪魔に疲れて人生が壊れた人がいます。 뭐 다 성공했는데도 망합니다. 成功しきったのに全部崩れます。 다 마지막에는요 새드엔드로 인생을 마쳐요. 最後にはバッドエンドで人生が終わってしまいます。 사단을 이길 수 없으면 그렇게 되는 거예요. サタンに勝てませんからこうなってしまうわけで 그래서 す。 계시록 창세기 3장 15절이 복음이라면은 계시록 끝에 보면은요 성경 끝에 보면은 이기는 자만이 영원한 영생을 얻는다 이렇게 말씀했어요. 創世記3章15節、これが原福音であるならば、黙示録の最後にはこう書かれています。勝利を得る者は永遠の命を得ます。 마귀에게 이기는 사람만 구원받아요. 悪魔に勝利する者だけが救われます。 마귀에게 종이 된 사람은요 노예 된 사람은 지옥하는 거예요. 悪魔の奴隷になっている人、悪魔のしもべになっている人は地獄に行くしかありません。 착하다고 해서 성공하고 착하지 않다고 지옥 가는 게 아니라 善良だから天国に行って悪人だから地獄に行くのではなくて、 마귀에게 이기는 사람은 천국 가고 サタンに勝利を得る者は天国に行き、 마귀에게 종로로 하는 사람은 지옥 가고 サタンのしもべになっている人は地獄に行く。 근데 지옥과 천국 가기 이전에 이 땅에 살면서도 완전히 마귀의 종로로 살면서 인생은 망하는 것입니다. しかも天国地獄来世の話ではなくて、この地上の生活においてもサタンの奴隷というのはどんなに辛いでしょう 근데 か。 사탄에 이기는 사람은요 이 땅이 천국처럼 살아가는 し 거예요. かしサタンに対して勝利を得る者はこの地上においても天国の祝福を受けます。 그래서 그리스도가 필요해요. だからキリストが必要で 근데 す。 그 약속하신 대로 오셨단 말이죠. そしてこのキリストは約束通りに来られました。 시몬 베드로가 대답하여 이르되 주는 그리스도시요 살아계신 하나님의 아들이시니다. シモン・ペテロは答えて言った。あなたは生ける神の御子キリストです。 마태복음 16장 16절. マタイ16章16節です。 그 그리스도가 오셔서 무슨 일을 하셨어요? ではこのキリストは何をなさったんでしょうか。 히브리서 2장 14절에 15절에 보면 자녀들은 혈과 육에 속하였음에 그도 또한 같은 모양으로 혈과 육을 함께 진심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 또 죽기를 무수함으로 한평생 매여 종로로 하는 모든 자들을 놓아주려 하시매니. そこで子たちは血と肉とを持っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷になっている人々を解放してくださるためでした。 아멘. 이거 계속 외워야 これは暗唱しないといけません。 창세기 3장 15절 히브리서 2장 14절 계속 외워야 한다니까. 創世記3章15節、ヘブル2章14節から15節、覚えてください。 사단은 이 죄의 권세와 사단의 사망의 권세를 붙잡고 인간을 멸망시켜요. サタンは死の力を持って人間を滅ぼそうとしています。 요한일서 3장 8절 죄를 짓는 자는 마귀에 속하나니 마귀는 처음부터 범죄함이라 하나님의 아들이 나타나신 것은 마귀의 일을 멸하려 하심이라. ですから第一ヨハネ3章8節、罪を犯している者は悪魔から出たものです。悪魔は初めから罪を犯しているからです。神の子が現れたのは悪魔の仕業を打ち壊すためです。 마귀란 존재는요 이 죄의 노예가 되게 하고 사망의 노예가 되게 해요. この悪魔というのは私たちが罪の奴隷、死の奴隷になるようにします。 그 존재를 깨뜨렸단 말이죠. その存在を滅ぼしました。 지난 금요일 날 우리 교회 와서 찬양했던 이재남 목사 그 목사의 간증을 제가 들었어요. 先週金曜日、福音宣教協会にイ・ジェナム牧師が来て賛美コンサートをしましたが、彼の証しを聞きました。 6살 때부터 교회를 다녔어요. 彼は6歳から教会に通いました。 어렸을 때부터 목사님이 되는 것이 꿈이었어요. そして子供の時から牧師になるのが夢でした。 그러니까 교회에서 무슨 행사 부흥회라면 다 참석했어요. ですから教会で何か集会がある、リバイバル会があるっていうと全部参加しました。
무슨 방언도 하고 ですから異言を語ったり 예언도 하고 予言をしたり 또 영분별도 하고 また霊の見分けもしたり 그리고 치유의 은사도 あ 받았어요. と癒しの賜物もいただきました。 그런데 본인은요 귀신이 늘 보여요. ですが本人はいつも悪霊が見えるんです。 저녁에 잘 때는 또 악몽에 시달리고 夜寝るときは悪夢に苦しみます。 밤을 구별할 줄 못할 만큼 멍하고 상태예요. ですから今が昼なのか夜なのかもわからないくらいに完全にぼーっとした状態でした。 교회 와서 늘 예배드리면서 졸리는 거예요. そして教会に来て一生懸命礼拝するんですが居眠りしてしまうんです。 귀신은 그렇게 하는 거죠. 悪霊はそうさせます。 그렇게 열심히 교회를 다니는데도 あんなに一生懸命教会に通っているのに 그래도 이제 신학교는 가는 거예요. それでも進学校には入りました。 2학년까지 다녔어요. 2年生まで通いました。 더 이상 힘들어서 이제 휴학을 했어요. でもこれ以上は無理だという状況になり休学しました。 그때 어떤 목사님으로부터 인간을 붙잡고 고통을 주는 존재가 마귀다. その時ある牧師から人間を奴隷にして苦しみを与えているのは悪魔だ。 그 마귀를 멸하시려고 그리스도가 오셨다. その悪魔を滅ぼすためにキリストは来られた。 요한일서 3장 8절 말씀을 해주는 거예요. 第一ヨハネ3章8節の御言葉を聞いたわけです。 하나님의 아들이 나타나신 것은 마귀를 멸하려 하십니다. 神の子が現れたのは悪魔の仕業を打ち壊す 그 ためで 말씀을 す。 듣는 순간에 자기가 그게 보였던 귀신이 사라져 버린 거예요. この御言葉を聞いた瞬間、あんなに見えていた悪霊が一気に消えていきました。 아니 신학교까지 다니던 학생이에요. 進学校まで通っていた学生がです。 6살 때부터 교회를 다녔어요. 6歳から教会に通っていました。 누구도 신학교에서도 교회에서도 그 얘기를 해주는 거예요. でも教会でも進学校でも誰もこの話をしてくれなかったわけです。 그게 오늘날의 문제입니다. これが今日の問題です。 누구 잘못도 아니라 これは誰の問題でもありません。 마귀라면 절대 그 말은 悪 모르도록 魔 하는 は 것이죠. 必ずこれだけがわからないように妨げています。 마귀 본인이 이게 내 모든 문제의 원인이라는 것을 모르게 해야 합니다. 悪魔は自分こそが全ての問題の原因であることがわからないようにします。 유일한 해답이 마귀 머리를 곁들이신 그리스도라는 것을 모르게 해요. そして唯一の答えは悪魔を滅ぼしたキリストであることもわからないようにしています。 그래가지고 그렇게 하다 보면 이제 무당도 되고 그런 것입니다. そうしてずっと悪霊に苛まれると霊媒師になってしまったりするわけです。 교회를 다니는 것이 중요한 것이 아니라 그리스도를 아는 것이 더 중요해요. 教会に通うことよりもキリストを真に知ることの方が重要です。 사탄의 머리를 곁들이신 분이 그리스도라는 것을 아는 것이에요. どんな方がキリストでしょうか。サタンの頭を踏み砕いた方です。 아멘 믿는 것이에요. 信じることです。 그리고 우리에게 권세가 있어요. 私たちには権威があります。 사탄을 결박하는. サタンを踏み砕く権利 그러니까 で 이제 す。 신앙 어떤 사람은 사탄 얘기하지 마세요. 무서워요. 그런 사람들도 있어요. あるクリスチャンはサタンの話なんかしないでください。怖いですから。 우리에게는 무서운 존재가 아니에요. 私たちには怖い存在ではありません。 머리가 없어졌어요. 머리가. もう頭はないんです。 예수님께서 머리를 없애버렸어요. イエス様は頭を踏み砕いてしまわれました。 우리는 이제 일본식으로 사바쿠 이제 마구로 큰 걸 잡았잖아요. 그러면 이제 그걸 칼로 요리해 먹는 거 아니에요. ですから例えばですね、大きなマグロを取ったら頭は落としてその後は身をさばきますね。 그것만 하면 되는 거예요. 私たちに残っているのはさばくところだけです。 마귀를 결박하면요 많이 나옵니다. 마귀가 이제까지 가졌던 거 다 나와요. 돈도 나오고 そして 건강도 나오고. サタンをさばいていくとこれまでサタンが奪っていたものがいっぱい出てきます。経済も出てくるし人の魂も出てきます。 마귀가 결박되는 만큼 막 응답이 쏟아지는 겁니다. 悪魔が縛り上げられれば縛り上げるだけにたくさん答えが与えられるわけで 예수님 す。 머리통을 없애버렸으니까 우리는 그냥 마귀 걸 뺏어 먹는 거예요. 다 그냥 결박시켜가지고. もうイエス様が頭は切り落としてしまわれたので私たちはそれを取り返すだけです。 불신자는 마귀가 무섭죠. 未信者には悪魔が怖いでしょう。 왜냐면 머리통이 안 부서졌으니까. 彼らには頭が砕かれていないか 머리통을 らです。 부서진 예수님을 안 믿으니까. 頭を踏み砕いたイエス様を信じていないか 그러니까 らです。 마귀에게 당하는 거예요. だから悪魔にやられてしまいます。 우리는 마귀를 결박하고 제어하는 권세를 받았단 말이에요. 私たちは悪魔を制する権威をいただきました。 완전히 그 마귀의 걸 다 가지고 회복하는 겁니다. 悪魔に奪われていたものをすべて取り返す力をいただきました。 예, 그게 신앙생활입니다. これが信仰生活です。 예. 자, 다시 이 신명기 내용을 또 보면은 もう一度新明記を見てみましょう。 그래서 말씀을 어기도록 하는 존재가 있기 때문에 신명기에서 그 좋은 말씀, 좋은 하나님의 말씀을 다 이스라엘 백성들이 어겼다. 그렇게만 여러분이 알면 됩니까? こんなに 알면 素晴ら 됩니다. しい神様からの御言葉をいただいたにもかかわらず、御言葉を破らせるサタンの仕業があったためにイスラエルの民はそれを守り行うことができませんでした。 하나님의 그 율법의 말씀에는 특징이 있어요. 神様の律法の御言葉には特徴があります。 지키면 복을 받습니다. 守り行えば祝福されます。 하라 하지 말라는 말씀이 613가지가 있습니다. 聖書にはしなさい、あるいはするな、こういう言葉が638あります。 613개가. すいません、613個あります。 근데 그걸 지키면은 다 지키면은
복을 다 받습니다. そしてこれらをことごとく守り行えば祝福され 근데 ます。 문제는 못 지키면 또 반대로 저주를 다 받습니다. ですが問題なのは守りを行うことができないと逆に呪われてしまうということ 신명기 です。 28장을 보면은 말씀을 지키면은 들어가도 복 나와도 복 다 복을 받아요. 新明記28章を見てみると、この御言葉を守り行うならば、あなたが出入りするときもすべて祝福されると書かれていま 이거 す。 14절까지가 그래요. 14節まではそう 근데 です。 15절부터 66절까지 그 긴 내용은요. 이제 어기면은 이런 저주 저런 저주 별별 저주를 다 받습니다. ですが問題はその後からその後の14節から66節まではこんなに長い内容が御言葉を守り行えないとこういう呪いが来る、ああいう呪いが来るというのがずらっと書かれているわけです。 삶의 전체에 대한 저주, 生活全体における呪い、 질병에 대한 저주, 病の呪い、 전쟁에 의한 저주, 戦争の呪い、 또 이러저러 전 저주가 임해요. あれこれといろんな呪いが下ってしまいます。 뭐 낮아지는 아주 낮아지게 되는 저주, 非常に低くなってしまう呪い、 또 나라가 망하는 저주, 国が滅びる呪い、 이런 저주가 옵니다. 本当にさまざまな呪いが来ます。 그러니까 결국적으로 말씀을 못 지키는 경우가 많죠. そして私たちは御言葉を守れないことの方が多いです。 그러니까 바울은 그걸 율법은 결국은 저주다. だからパウロはこう言いました。立法は結局のところ呪いだ。 하나님의 말씀은 저주가 아니죠. 神様の御言葉は決して呪いで 근데 はありませ 인간이 ん。 지킬 수가 없기 때문에 저주란 말이죠. でも人間はそれを守ることができないから結局は呪いになってしまうんです。 인간에게는 人間には。 그 저주에서 우리를 해방시켰다. しかしその呪いから私たちは解放されました。 예수님께서는 사탄에서만 우리를 건지는 것이 아니라 イエス様はサタンからのみ私たちを救ったわけではなくて、 이 율법의 저주에서도 구원해 こ 주셨다. の立法の違反による呪いからも私たちを救い出してください 그 ました。 말씀을 지금 이 갈라디아서 3장 13절에 기록되어 있어요. それがガラティア3章13節に書かれています。 그리스도께서 우리를 위하여 저주를 받은 바 되사 율법의 저주에서 우리를 속량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는지라 하였습니다. キリストは私たちのために呪われたものとなって私たちを立法の呪いからあがない出してくださいました。なぜなら木にかけられるものはすべて呪われたものであると書いてあるからです。 그래서 이스라엘 백성들에게 첫 번째 준 것을 옛 언약이라고 해요. イスラエルのために最初に与えられていた契約を古い契約と言います。 율법을 말합니다. 立法のことです。 지킬 수가 없어요. でも守れません。 그래서 새 언약을 주셨어요. ですから新しい契約をくださいました。 어떤 언약이냐? どんな契約ですか？ 예수 그리스도만 믿기만 하면은 イエス・キリストを信じさえすれば 예수님께서 모든 죄를 다 율법을 어겼던 모든 죄를 다 짊어지시고 죽으셨습니다. イエス様が立法の違反の罪をすべて背負って代わりに死んでくださいました。 그래서 완벽한 구원을 받도록 そのようにして私たちが完璧な救いを受けるよう 모든 に 죄를 용서받도록 あらゆる罪を許されるように 그걸 새 언약이라고 합니다. これを新しい契約と言います。 히브리서 9장 15절에 ヘブル9章15節です。 이로 말미암아 그는 새 언약의 중보자시니 이는 첫 언약 때에 범한 죄에서 속량하려고 주구사 부르심을 입은 자로 하여금 영원한 기업의 약속을 얻게 하려 하심이라. こういうわけでキリストは新しい契約の仲介者です。それは初めの契約の時の違反をあがなうための死が実現したので、召された者たちが永遠の資産の約束を受けることができるためなのです。 아멘. 그래 자 정리해 봅시다. 예수님께서 어떤 구원을 주셨는가? 整理してみましょう。イエス様の救いはどんなものでしょうか。 먼저 사탄의 종로로던 우리를 거기서 사탄의 머리통을 깨뜨리고 구원해 주셨어요. まずサタンの奴隷だった私たちをサタンの頭を踏み砕いて救い出してくださいま 자 した。 구원받은 사람에게 주는 것이 하나님 율법입니다. そして救われた者に与えられるものが神様の立法です。 율법은요 불신자에게 구원받지 않는 이스라엘 백성이 아닌 사람에게는 주지 않았어요. 立法は未信者には救われていないイスラエルのため以外のものには与えられていません。 축복받으라고 줬는데 祝福のために与えたものなんですが、 못 지킨단 말이죠. でも守れないわけ 그게 です。 저주가 됐어요. だからかえって呪いになってしまいました。 그걸 다 예수님 짊어지시고 그 저주를 다 짊어지시고 우리를 율법의 저주에서 해방시켜 イエ 주셨어요. ス様はその呪いをすべて代わりに背負って私たちを呪いから解放してくださいました。 또 지은 죄를 다 대신 짊어지시고 영원하게 용서해 주셨어요. また私たちの罪をすべて代わりに背負って永遠に解決してくださいました。 그게 새 언약입니다. これが新しい契約です。 그래서 죄책감을 가질 필요는 없어요. ですから罪悪感はいりません。 다 용서했다니까. すべて許されました。 이게 구원입니다. これが救いです。 그래서 구원의 확신을 갖는 거예요. ここから救いの確信が生まれます。 영원한 생명을 주셨어요. 永遠な命をくださいまし 누구도 た。 뺏어갈 수 없는 誰 생명. も奪えません。 누구도 뺏어갈 수 없는 구원을 주셨어요. 誰も奪えない命を救いをいただきました。 그게 신앙의 포인트입니다. これが私たちの信仰のポイントです。 예. 그래서 예수님께서는 자 구원받은 사람은 어떻게 살 것인가 그러면 救われた人はどのように生きるべきでしょうか。 옛날 율법을 다 지켜서 살 수 있는 것인가?
では立法をすべて守りきることが、古い立法を守りきることができるんでしょうか。 그게 아니라 이제 예수님께서 우리 안에 들어오셔서 이게 우리를 가르쳐 주시고 인도해 주십니다. 違います。イエス様が私たちの間に住まわれて、私たちを教えて導いてくださいます。 그래서 이 신명기의 중요한 주제가 하나가 예수님이 이 모세 같은 선지자로 오실 것이다라는 약속입니다. 新明記における重要なテーマの一つは、イエス様がモーセのような預言者として来られるということです。 신명기 18장 15절에 新明記18章15節です。 내 하나님 여호와께서 너희 가운데 내 형제 중에서 너를 위하여 나와 같은 선지자 하나를 일으키시리니 너희는 그의 말을 들을지니라. あなたの神主はあなたのうちからあなたの同胞の中から私のような一人の預言者をあなたのために起こされる。彼に聞き従わなければならない。 이스라엘 백성들을 모세가 다 하나님 말씀을 하나님을 알려주셨던 것처럼 우리가 이제 예수님을 믿는 우리에게는 예수님이 우리 안에 들어오셔서 다 알려주시는 것입니다. イスラエルを導くモーセに神様があらゆることを教えてくださったように、イエス様が私たちのうちに住まわれて、私たちがすべきことをすべて教えてくださいます。 그게 요한복음 14장 26절의 말씀입니다. これがヨハネ14章26節に書かれていることです。 보혜사 곧 아버지께서 내 이름으로 보내실 성령 그가 너희에게 모든 것을 가르치고 내가 너희에게 말한 모든 것을 생각나게 하리라. しかし助け主すなわち父が私の名によってお使わしになる聖霊はあなた方にすべてのことを教え、また私があなた方に話したすべてのことを思い起こさせてくださいます。 뭘 가르쳐 주셨냐? 何を教えてくださいます 우리가 か。 승리하는 방법을 가르쳐 주십니다. 私たちが勝利する方法を教えてくださいます。 어떤 내용이냐? どんな内容ですか。 오직 그리스도되라. ただキリストになりなさい。 승리하는 길은 오직 그리스도다. 勝利する道はただキリストだ。 구약 성경 다 지킬 수가 없어요. 旧約聖書を守りきることなんてできません。 그게 신앙생활이 아니란 말이죠. それを守ることが信仰生活ではないのです。 다시 얘기하면 왜 못 지켜요? どうして守れませんか。 사탄 때문에 못 지켜요. サタンが妨げるからです。 이 율법이라는 것은 저주가 그래서 だから 저주예요. かえって立法は呪いになってしまうんです。 그걸 또 지키려고 하면 안 되는 거죠. どうにもならないことを守ろうとあがいてもダメでしょう。 근데 오직 그리스도 되면은 ですがただキリストになると 승리하게 돼 있어요. 勝利できます。 오직 그리스도. ただキリスト。 사탄의 머리통을 깨뜨리시는 그리스도. 私たちを妨げるサタンの頭を踏み砕いたキリスト。 오직 그리스도. ただキリストです。 그리스도는 누굽니까? キリストは誰ですか。 사탄의 머리를 깨뜨리신 왕이에요. サタンの頭を踏み砕いた王です。 우리 모든 죄를 용서하신 제사장이에요. 私たちのすべての罪を許した祭司です。 우리와 함께 하시는 성령을 주셔서 우리와 함께 영생을 주시는 참된 그리스도란 말이죠. 聖霊として私たちに命をくださり永遠に共におられる預言者です。 그걸 믿는 것입니다. このことを信じることです。 그러면요 하나님 나라가 임해요. すると神の国が望まれ 그런 ます。 사람에게는 귀신이 탈락할 수가 없어요. このような人には悪霊がつくことができません。 어떤 마음이 드냐면 마음이 자꾸 사탄이 미워지죠. どんな思いになるでしょうか。サタンへの敵意が燃えます。 사탄을 미워하는 사람은 사탄이 가까이 오지 않아요. サタンを嫌う人にサタンは近づいてきません。 사탄을 보고 이를 갈면 사탄이 오진 않는다니까. サタンだってと言ってサタンを聞いたら歯ぎしりする人にサタンは近づいてこないわけです。 뭐 사탄의 머리가 부러졌다는 걸 알고 サタンの頭が踏み砕かれたことを知って 오기만 하면 결박하는데 近づきさえすれば打ち砕きますから。 그러니까 사탄이 오질 않단 です 말이에요. からサタンが近づこうともしま 계속 せん。 결박하니까. ずっと打ち砕くから。 그리고 사람은 사랑하는 거예요. そして人は愛します。 사탄을 미워할수록 반대로 이 미움과 사랑은요 서로 반비례합니다. 愛と憎しみは反比例します。 마귀에 대해서 미워하는 사람은요 사람에 대해서는 굉장히 사랑이 돼요. サタンを憎む者はとても人を愛することができます。 하나님에 대해서는 굉장히 사랑이 돼요. そして神様をとても愛することができます。 사탄이 미워하지 않는 사람은 하나님 사랑할 수 없어요. サタンがそんなに憎くない人は神様をそんなに愛することもで 사탄을 きま 미워하지 せん。 않으면요 사람을 사랑할 수 없어요. またサタンを憎まないと人を本当に愛することはできません。 사탄은요 하나님을 사랑하지 못하도록 해요. サタンは神様を愛さないようにします。 사탄은요 사람을 사랑하지 못하게 サタン 해요. は人を愛せないようにします。 나는 왜 성도를 사랑하지 못할까? なんで自分は生徒を愛せないんだろう。 누구 탓이에요? 誰のせいですか。 마귀 탓입니다. サタンのせいです。 그래서 마귀를 미워하는 거예요. だからサタンを憎むわけです。 내가 왜 하나님을 사랑하지 못할까? どうして私は神様を愛せないの 마귀 か。 탓이란 말이란 말이에요. サタンのせいです。 마귀는 결박하는 거예요. サタンを踏み砕いてください。 할렐루야. 하나님 사랑하고 사람 사랑은 천국이에요. 神様を愛し人を愛することまさに天国です。 그게 율법의 포인트입니다. これが立法のポイントなんです。 그 전체 포인트가 그거예요. 立法の全体のポイントがこれです。 그걸 지키라는 거죠. これを守り行いなさいと言われました。 새 계명이라고 합니다. これを新しい戒めとも言います。 예수님을 사랑하고
서로 사랑하는 것, 그게 새 계명이에요. イエス様を信じて愛すること、そして互いに愛し合うこと、これが新しい戒めです。 신명기 읽어보면요, 뭐 율법이 613가지 아니라 복잡하고 도저히 지킬 수도 없는 거예요. 新明記を読んでみると律法が613個もあって、もうあれこれと複雑でとても覚えて守りきるなんてできません。 그래서 새 계명을 주셨어요. ですから新しい戒めをくださいま 오직 した。 예수만 사랑하라. ただイエスのみを愛しなさい。 오직 예수만 믿고 ただイエスだけを信じて、 예수님이 우리를 용서한 것처럼 사랑한 것처럼 서로 사랑하라. イエス様が私を許してくださったように互いを許して愛し合い 그게 なさ 새 い。 계명이에요. これが新しい戒めで 그 す。 안에 되어지게 돼 있어요. これができていくようになるんです。 그런데 그것은 내 힘이 되는 게 아니라 성령으로. でも自分の力ではなくて聖霊様の力で、 오직 성령으로. ただ聖霊で。 할렐루야. 그래서 우리가 전도 선교하는 것도 그것 때문에 그런 거예요. 私たちが伝道宣教する理由もこれです。 내가 자녀를 사랑합니까? 子供のことを愛していますか？ 사랑하죠. 愛していますね。 성령의 역사 아니면 사랑해요. 聖霊様が働くと愛します。 뭘 주는 게 자녀를 사랑하는 게 있습니까? では子供に何を教えることが本当に子供を愛することでしょう 오직 か？ 그리스도 되게 하는 것이에요. 子供がただキリストになるようにすることで 오직 す。 하나님 나라가 알도록 子 하는 供 것이 が 오직 성령 충만 하도록 하는 本 것이. 当に神様の国が神の国を知って聖霊充満になるようにすること、これが本当に愛することです。 오직 그리스도 하나님 나라 성령 충만 되면은 다 모든 걸 더해 주세요. ただキリスト、ただ神の国、ただ聖霊充満になるときに神様はすべてを増し加えてくださいます。 그걸 기도하는 것입니다. だからこのために祈る 그걸 わけです。 언약 기도라고 합니다. これを契約を掴んだ祈りと言います。 이게 승리하는 길입니다. これは勝利の道です。 뭐 기도하는 거 보면요, 오직 그리스도가 아니라 오직 하나님 나라 오직 성령이 아니라 뭐 밥 주세요, 뭐 주세요 하는데 그거 아무리 구해도 하나님 다 알고 있습니다. 一生懸命祈っていても神の国、ただキリスト、ただ神の国、ただ聖霊充満を求める祈りじゃなくて、食べるものください、これください、あれくださいと神様は祈らずとも分かっています。 누가 기도 응답을 뭘 방해합니까? では誰が祈りの答えを邪魔しているでしょうか？ 하나님은 우리에게 모든 걸 다 주고 싶어요. 神様は私たちにすべてを与えたいと思っているの 방해하는 で 놈이 있단 す。 말이죠. でも妨げる存在 그 がい 마귀입니다. ます。それがサタンです。 마귀를 겪으면 마귀만 없어지면 다 응답받습니다. このサタンさえいなければすべて答えられます。 그래서 그 오직 그리스도입니다. だからただキリストを祈らないとい 오직 けませ 그리스도 ん。 되면 마귀는 도망가요. ただキリストになると妨げるサタンは消え去るからです。 그걸 계속 기도하는 겁니다. このただキリストを祈り続けて 창세기 くだ 3장 さい。 15절을 자꾸 생각해 보는 거예요. 創世記3章15節を思い出してくださ 요한이 い。 3장 8절을 자꾸第 생각해 10 보는 版 거예요. で3章8節を思い出してください。 또 우리 죄를 다 용서받았다는 로마서 5장 8절을 자꾸 생각해 보는 ま 거예요. た私の罪は許されたというローマ5章8節を思い出してください。 내 안에 생명이 있다는 것을 자꾸 생각해 보는 거예요. 私の中に命があることを思い出してください。 요한복음 14장 6절. ヨハネ14章6節。 그러면 마귀는 도망갑니다. するとサタンは逃げ出します。 그럼 응답이 와요. 答えが来ます。 이게 기도예요. これが祈りです。 그것은 안 믿고 でもこの契約は信じないで。 사탄이 있는 것도 안 믿고 サタンがいることもわからなく 사탄의 て、 머리가 부쉈다는 것도 안 믿고 サタンの頭が砕かれたことも信じなく 뭐 て、 주세요 뭐 주세요. これください、あれください。 사탄이 그걸 못 받게 한단 말이죠. サタンが邪魔します。 문제를 준단 말이죠. 問題を与えます。 그러니까 그리스도 모르고 기도 많이 하면은 귀신 들어가요. ですからキリストを知らないで一生懸命祈るとかえって悪霊に疲れ 여러분은 ます。 그 정도까지 기도는 않겠지만은 皆さんはそれほど祈ってもないでしょうから 그리스도 大丈夫だと思い 모르는 ますが、 산에 가가지고 금식기도 하는 사람이 있었어요. キリストを信じないで山にこもって何日も断食祈りをする 그래가지고 귀신이 들어가가지고 悪霊に疲れてしまって、 기도원에 가가지고 여자가 귀신 들어가지고 빨개 벗고 막 춤추고 그래요. 女性が祈祷院で断食祈りをしていたんですが、悪霊に疲れて裸になって踊り出すんです。 기도원에 가면 귀신이 들어가는 게 아니라 그리스도 모르고 기도하면 귀신이 들어간다니까. 祈祷院に行くから悪霊に疲れるんじゃなくて、キリストを知らないでそんな集中してしまうから悪霊が入ってしまうわけです。 그리스도도 모르는 사람이 막 찬송해요. キリストも知らない人が賛美する。 그게 찬송이 아니라 노래지 노래. それは賛美ではなくただの歌になって 노래도 しまいま 막 す。 노래 부르면요 귀신 들어갑니다. そして歌を歌うと悪霊が入ります。 그래 그리스도 알고 찬송하는 거예요. だからキリストを掴んで契約を掴んで賛美しないといけません。 그래서 여러분 우리 사는 성도들이 찬송가도 막 지어 보세요. 愛する生徒の皆さん、賛美も作詞してみてください。 1절은 왕이신 그리스도. 一節は王であるキリスト、 2절은 제사장이신 그리스도. 二節は祭司であるキリスト、 3절은 선지자신 그리스도. 三節は預言者であるキリスト、 그 찬송도 하고 1절에는 또 오직 그리스도. また一節ではただキリスト、 오직 2절은 오직 하나님 나라. 二節はただ神の国、 3절은 오직 성령 충만. 三節はただ聖霊充満。 막 그래서 지어서 노래 부르고 作詞して歌いましょう。 기도하고 祈りましょう。 뭘 먹을까 입을까 마실까 그런 기도하지 마세요. 何を食べようか飲もうか着ようかと思い煩うのはやめなさいと言われました。 그렇게 기도해서 받은 것은요 우연이에요 우연. そんな祈りをして答えられたとしてもそれはたまたまです。 그것은 기도 안 해도 받았던 거예요. それはもともと祈らなくてもいただいていたものです。 그건 이 기도 응답이 아니에요. それは祈りの答えではありません。 그리스도를 알고
그리스도를 아실 때 받은 것이 응답이 진짜 응답이에요. キリストを信じて契約を掴んで祈った時に受ける答えが本物の答えです。 나머지는요, 그건 진짜 응답이 아니란 말이에요. 後のものは本物の答えではありま 그거 せん。 너무 쉽지 않아요, 그런 기도가. ですから逆に簡単ですね。 그리스도를 더 아는 것이 기도 응답이다. キリストをもっと知ることが祈りの答え 아침에 です。 일어나면 그리스도 생각해 보세요. 皆さん朝起きたらキリストを考えてくださ 창세기 い。 3장 15절 말씀을 생각해 보세요. 創世記3章15節を思い出してください。 문제를 갖다 주는 너 마귀. 예수 이름으로 너는 머리통이 꺼졌다. 問題をもたらすサタン、お前の頭はイエス・キリストによって踏み砕か 오늘 れてい 하루 る。 종일 너는 꼼짝 말아라. もうお前は一日中何もできないように縛り上げられよ。 문제는 조금이라도 너는 줄 수 없다. お前は少しも問題を与えることができない。 예수 이름으로 결박받을지. イエスの名前によって打ち砕かれよ。 나는 모든 죄를 용서받았다. 私はすべての罪を許された。 새 언약으로 나는 완전히 구원받았다. 私は新しい契約で完全に救われた 나는 。 누구도 뺏어갈 수 없는 영원한 생명을 가졌다. 私は誰も奪えない永遠の命を持っている。 항상 주님이 나와 함께 い 있어. つも主が私と共におら 그거 れる。 자꾸 생각해봐요. 考えてください。 그러면 응답이 계속 옵니다. するとどんどん答えられます。 그럼 능력이 나타납니다. 力が現れます。 그 전도가 되어지는 거예요. 伝道がなされます。 할렐루야. 이 좋은 축복을 우리 누리고 후대에 전달하는 そ 것입니다. してこの素晴らしい祝福を私たちが味わい、そして次世代に伝えることで 뭐 す。 진짜 그 자녀들은요 성공하게 돼 있어요. 本当にその子供たちは成功するようになっています。 그걸 몰라가지고 한 일본에 보면 사고 사건 문제 터지는 거예요. ですがこれがなくて日本は毎日不幸な事件事故がずっと起こっているでし 그걸 ょう。 몰라서 그런 사람 사고 나는데 자기가 끼어들어가지고 그렇게 허무하게 죽는 거죠. このことが分からなくて本当に悪霊に疲れた人によって虚しく犠牲になってしまうわけです。 왕이신 그리스도를 자꾸 누리면 자꾸 건강해집니다. 王であるキリストを味わうと健康になり 제가 ます。 이제 그 신학 그 역사를 연구해 보니까 왕이신 그리스도를 누린 사람은 100살 가까이 살았어요. 私がずっと神学の歴史を研究しているんですが、王であるキリストを味わった人はみんな100歳近くまで長寿しました。 오래전에 옛날 사람 もうずっと 옛날인데도 昔の人たちです。 100년 전의 사람도 100年前の人たちもです。 지금은요 120년 살 거예요. だから今で換算すれば120年くらい生きるんじゃないでし 그래서 ょうか。 왕이신 그리스도 누리면 120살까지 살 수 있어요. 王であるキリストを味わえば120歳まで長生きできます。 그런 사단 얘기하지 마세요. 그거 뭐 그런 사람은 빨리 죽어요. いやでもそんなサタンの話なんてしないでください。早く亡くなってしまいます。 사탄이 빨리 잡아간다니까. サタンがさっさと捉えてしまいます。 물론 영혼은 천국 가지만 もちろん魂は天国に行きますけれど、 사탄을 정복하세요. サ 아멘. タンを征服してください。 범인이 사탄이라는 걸 믿으시기 本当 바랍니다. の犯人はサタンであることに気づくことを 그렇게 願い 행복한 ま 사람이 す。 되는 거예요. すると幸せな人になります。 그래서 신명기는 그걸 알면 행복한 사람이 된다. 新明記はこれが分かるときに幸いなものになると書かれています。 사탄의 머리통을 깨뜨리신 그리스도를 아는 사람은 진짜 행복한 사람이 サ 된다. タンの頭を踏み砕いたキリストを信じて味わう人は本物の幸せ者だと書かれて 그게 います。 결론입니다. これが新明記の結論なんです。 신명기 33장 29절. 新明記33章29節を見てください。 이스라엘이여 너는 행복한 사람이로다. 幸せなイスラエルよ、 여호와의 구원을 너같이 얻은 백성이 누구냐? 誰があなたのようであろう。 그는 너를 돕는 방패시오. 主に救われた民、主はあなたを助ける盾、 내 영광이 あ 칼이로다. なたの勝利の剣、 네 대적이 내게 복종하리니. あなたの敵はあなたにへつらい。 그리고 내 대적이 누구? 사탄이죠. あなたの敵は誰ですか？サタンです。 사탄을 멸하신 그리스도를 믿는 아는 사람은요 사탄이 복종합니다. サタンを滅ぼしたキリストを信じる人の前でサタンはへつらいます。 네가 그들의 높은 곳을 밟으리로다. そしてあなたは彼らの背を踏みつける。 예수님이 사탄의 머리통을 밟아버렸던 イ 것이죠. エス様がサタンの頭を踏み砕きました。 사탄의 머리통을 깨뜨리신 것처럼 イエス様がサタンの頭を踏み砕いたよう 우리도 に、 계속 매일 삶 속에서 사탄의 머리를 깨는 私たちも毎日の生活の中でサタンを踏みつける 행복한 인생이 되는 幸 겁니다. せな人生になるわけです。 정복자가 되는 것입니다. 征服者になります。 그런 승리가 모든 우리 성도들에게 넘치기를 주의 이름으로 축원합니다. そのような勝利が生徒の皆さんにあふれることを願います。 그 언약을 후대에게 꼭 전달하기를 주의 이름으로 축원합니다. そしてこの契約を必ず次世代に伝達なさることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 정말 참 언약 창세 3장 15절 여자의 후손으로 오셔서 사단의 머리를 깨뜨리시는 그리스도를 누리게 하심을 감사합니다. 主が誠の契約、女の子孫が蛇の頭を踏み砕く勝利の契約を味わわせてくださり感謝します。 이것을 못 누리게 한 사탄을 완전히 결박시켜 주시고 この契約が味わえないようにするサタン完全に縛り上げてください。 그래서 참 행복한 사람으로 そして本当の幸せ者として 하나님의 구원이 최고의 것을 누리게 하는 神様の最高の救いを味わう 승리하는 삶이 살게 해 주옵소서. 勝利する生活ができるようにしてく 이 ださ 시간에 い。 기도합니다. 今祈ります。 오직 그리스도 ただキリスト、 사탄의 머리를 깨뜨리는 예수 그리스도 이름으로 명령하노니 サタンの頭を踏み
に砕いたキリストの皆によって命じる。 사랑하는 성도들에게 고통을 주고 방해했던 흑암세는 완전히 결박받고 떠나갈지어다. 愛する生徒方に苦しみと問題を与えるサタンは今キリストの皆で完全に退け、 문제를 주고 방해하는 흑암세는 결박받고 떠나갈지어다. 問題を与え妨げるサタンの力は砕かれて完全に退け、 이 복음을 누리고 전달할 수 있도록 축복하여 주옵소서. そしてこの福音を味わい伝達できるように祝福してください。 증인으로 축복하여 주옵소서. 証人として祝福してください。 우리 주 예수 그리스도 이름으로 기도드렸습니다. 我が主イエス・キリストのお名前でお祈りします。 아멘.